ఆల్రెడీ హెడ్సెట్స్ అయితే ఇన్స్టాల్ చేస్తాను ప్రీవియస్ వీడియోస్లో. సో ఇది కూడా బాగానే ఫిక్స్ అయింది. అండ్ సో అలా ఫిట్ అవ్వటం వల్ల చూసారు మొత్తం క్లోజ్ అయ్యింది. సో నార్మల్గా ఫిట్ చేసినప్పుడైతే నాకు స్లైట్గా గ్యాప్ వచ్చింది ఇక్కడ. అలా కలిపి ఫిట్ చేయటం వల్ల అయితే మంచిగా ఎక్కింది. సో ఇప్పుడు ఈ టాప్ హౌసింగ్ అయితే ఫిక్స్ చేసుకున్నాం. అది ఫిక్స్ చేసుకున్న తర్వాత ఇంకా ఈ టాప్ ప్లేట్ అయితే ఫిక్స్ చేసుకున్నాం. సో ఇవి ప్లాస్టిక్ కాబట్టి హ్యాండ్తో టైట్ చేస్తే సరిపోద్ది. సో ఒకసారి ప్లే ఉందో లేదో చూసుకోండి. అంటే కొద్దిగా లైట్గా ప్లే ఏమైనా ఉందా లేకపోతే ఇంకొంచెం ఫుల్ టైట్ చేసుకోవాలని చూసుకోండి ఒకసారి. సో లైట్గా ప్లే అయితే ఉంది.